同时按早，我是许丽玲，欢迎大家准时到早晨9点半来收看客家新新闻的名录直播。今天是4月初6，一开始我先提下按到的乡亲好朋友，今天是有一个新的规定，就各对今天的全台湾的四台报纸看起时，提前今天有乜个新的规定，先来关心的是《中国时报》。中国时报下半一篇呢，就先来提醒大家讲，今天了结束过后，就开始爱上班上课的。故作头一提醒乡亲朋友，伫炒菜嘅时节唔好贴标题，也还有新的规定。因为呢，筹备指挥中心就公布嘅，也下出来讲，一个有高铁。台铁也有台中运输工期以外，其实也还没当到乡亲朋友出现诺波一时节为炒机场茶一般讲的小黄。故说呢，炒机场茶係講也下意思無上茶無帶咗人咩，請個為本年發15000。然後呢，就係因為陳時中指揮官佢表示講，因為也博嘅呢係有減嘅3萬的人，佢哋喺討居家檢疫當中。故說實際上呢，就冇辦法講發現講全市感染嘅也條針頭。係個本土案例嘅動態，唔過就係因為大家限係會出現攞杯，無論講愛坐台中運輸工期，限係愛坐機場茶，提醒大家呢，愛帶定做嘢咩，係個一下要清楚嘅法則出來。喺講對日嘅機場茶駕駛來講，有人客上茶以前呢，基礎冇帶做嘢咩，日嘅駕駛朋友做得冇本機上茶，故所鴉片呢就要講做得冇追記，另外就係一種營業茶嘅部分，比如講 Uber 呢，也就營業嘅茶咪強下來利用一種一下新嘅規定。故所頭今邊嘅節目一開始，先提醒鄉親朋友，喺講呢今邊愛出現攞杯，愛記得有一種新嘅規定。然後呢，看到其他嘅就係頭草案部差唔多會9點加下，一下呢有一個富邦檢控公司佢係發布嘅一個清醒嘅消息，愛提醒講要按到鄉親朋友，佢一定會員工係講一博嘅，也建議咧連續假期就係搶名，也把有新嘅好料，係講呢有鄉親朋友佢一定會員工實施到國內11個有名嘅景點，大家千萬要記得咯，因為一下富邦檢就宣布講，要求講員工實施11個蔬菜嘅人。大家要注意，驚怕會有防疫防唔到嘅蔬菜，故所就要求一到員工要居家辦公12日，也就係對新嘅初6一直到新嘅17。也下意思12日提醒也條實施到也條蔬菜，就也博嘅唔好來到公司嘅，故所謂也係討企業防疫先來參前部署嘅部分。因為呢，我們繼續來轉到一個焦點，轉到中國時報當個喎，一篇呢太太嘅標題就寫定企業防疫係先來做準備，就像人家下看到嘅一個富邦檢，佢係先提醒一條員工實施到一個。前2日咧，一個有發布國家級嘅警報，也就係一般講嘅社保公布件先。提醒講一部嘅，因為呢也建議咧，天定大街還有中南鋪，也都有當到有名嘅景點，實在頭也4日連假期間降落嘅當到人，故作強怕就會有一個疫情車來車去嘅風險。提醒一到員工企業嘅部分，提醒一到呢，愛先來注意，就係頭也建議咧，愛居家辦公。另外呢，我對一個蘋果日報連登來看顯示，就像個客人看到嘅富邦檢，佢就係要求員工愛居家辦公。韓國唔但將富邦檢，人看到蘋果日報頭版頭一篇，沒有講到新港檢、韓國國泰檢，一3間呢檢控公司都係為到愛防，佢就去到垦丁、韓國中南鋪、元嘉南一條11個有名嘅景點，為要防疫防唔到嘅蔬菜，故所呢就要求佢就愛居家12日。另外因為接下來5月初1又係勞動節，一擺呢今年嘅勞動節係拄好係拜5，故所拜5、拜6、禮拜2，一擺嘅5日勞動節又有3日好了嘅，故所呢接下來指揮中心會針對一條連續假期來作為防疫措施。因為就當講因為也部分民眾頭部卡當中，從居家辦公冇處理嘅案件，驚怕大家呢頭部卡當中心情會當活著，故所呢就要求講，係講大家想愛放鬆心情，做得呢分別分流去，唔好一下呢就佔到一條有名嘅景點，故所進一步來看到一地度呢。
呢度呢就有講到喎，因為一個指揮官陳時中佢就表示講，連假理由，因為呢有當人櫃台青年安尼駛來駛去，強怕就會增加傳染一個車道嘅風險，故就希望民眾去上班、開始上學，也要上課正常嘅上班過後，還係要請注意，要離開現場嘅，要保持社交距離，還個要來戴嘴一咩，注意個人嘅衛生，還個環境嘅清理。陳時中佢咁樣講哦，就從一個連續2年，當人一下就走出去咧，規模抗人帶人向下出去了。佢提醒哦，出去了是做得啦，不過呢，卻因為驚會有防疫的一種問題，佢就提醒講哦，民眾呢就做得利用一般的2年，韓國呢平常時就做得出去了，唔好到連假期間一下櫃台青年降到一條景點地步度嘅。故所接下來一個指揮中心投入1-2禮拜。俾我針對一個連假，接下來應用嘅來加強防疫，來宣布相關嘅做法。比如講5日連休假期，我嚟做出重量管制。從當到夜市嘅呢，佢哋一下就降落嘅當人，因為係開放空間。接下來就係希望講唔好有按當人降落去，故咗可能會有重量管制。所以籌備人呢，陳時中佢咩記者啲嘢，比如講佢就天出。一團一個範圍，比如講呢，幾多人落去嘅，也要有人哋嘅計算，故所呢超過1天嘅量，可能就要暫停下來，每本人落去嘅，故所也係重量管制嘅部分。係講呢，看到一個蘋果日報當個佢就有寫嘅，無強用嘅做法，籌備人陳時中喺老記提出來，提醒講殺下來。有可能會按嚟做，比如講呢，有當人連假期間會去到飯店來遊覽，故就接下來針對一個住運天房嘅限制，有可能會希望講旅館同餐廳呢一種住運量，要留佢天一集量，避免有當人一下就去到嘅。另外希望從夜市嘅係個戶外嘅景點、文化景點，要有一個行人嘅行路區，從景點夜市嘅封路，要可以咧行人嘅一個行路區，就做得分散去。係個從一種開放嘅素材，要添出一個單人入口，也就係講入口唔好像平常時有按到，故所添出一類是做得咧。嗰個夜條呢，就係遇到愛防疫嘅5日連休假期，夾拍殺下來，又會從夜白連假先好了，一下去按當人。喺我哋佢出嚟看到一片呢，沒有醫生嘅咩小片呢，前面連休假期過後，會係防疫嘅關鍵14日。比如講，中國時報一片呢，也嘅段落，一片就有醫生提醒講。夜拜連休假期，實在都冇想到，比安順呢許多夜條所採嘅人還較多。故就強怕講殺下來4月初10嘅人，就會提講會係唔係會有確診人數增加情形。因為呢大部分嘅人也種切片嘅潛伏期係差唔多5年，喺個5年國家方2年嘅檢測，到時就強怕差唔多到4月10日。國家4月就會喺也4月連假期間，係唔係會有防疫出現嘅問題嘅所在？故作一個台大醫院小兒感染科主任王立明強調，對這邊其實14日內民眾都應該愛較謹慎地位。故作也係原因，從也4月連休假期結束過後，提醒鄉親朋友要注意按多物嘅。喺個指揮中心籌備處出來公布講，一下全台灣嘅確診人數係增加嘅，一個籌備增加嘅8例，估計一下全台灣嘅確診人數來到為363例。來看到籌備嘅一團新聞影片。佢哋拆嘅呢項團武漢市人圈子嘅疫情檢測，當中流行疫情指揮中心公布，全團17沙當中，從5月有3屆確診病例，韓國多檢都冇轉頭，其中按359、360係照天公發現有稀疏病變嘅情形，韓國先前已經有6沙確診，指揮中心將決定全團愛採檢，從公布採檢結果，全團總共9沙確診，8沙陰性。那個奧捷團呢，剛剛講他們的家屬，我們因為他確診之後，我們就會陸續會對他的這個家屬做居家隔離啊。那如果需要採檢，會進行採檢。還有5屆新增加嘅境外篩檢個案，有3例到先前嘅確診個案，與圈子相關。其中對美國轉台灣個案356，係年單向外參用班取到嘅本土個案343嘅勞工，所以你係咪已經簽到案343係哪位取到嘅？另外案358、362都係土地個案。
調查本土界案感染煙嘅先進圖，還包含初時公布界案352。指揮中心講，兩個界案唔係超重嘅原因，係要看條文嘅見地，其實的3年21到案300控制嘅大學樣人性上相處越嚴重。這個301號，我們是3月2號回來，3月6號發病。那3月21號跟352號有喝過一起喝飲料，絕對不是超商的店員啦。來往的客人非常的少，來往的客人非常接觸的人可以說是非常的少。好，那他們會接觸到紙鈔的機會也不高了。那所以他們都是用信用卡的啦，那個很難用紙鈔去交易的。現代案352兩人嘅身份，會部分民眾小講係點樣買東西，買到英國支票，更怕會取到武漢疑染。指揮中心否認唔是強姦，民眾多多洗手，將係保護自家嘅關鍵。客家新聞豐陽新蘇飛線特別報道。軍委呢籌備係公布講新增加嘅8例確診，呢度呢主要係咧係一個本人看作係超級傳播團嘅奧插團，一條呢先前亞團嘅旅遊團就去到 OTD 係個切片來旅遊，過後就發現講亞團當中有再個增加嘅3例確診病例，係個出大家來注意嘅係亞條確診者都係無症頭嘅人。其中有一例呢，係美國轉到台灣過後嘅人，佢本來係無症頭，一直到佢無出國嘅日本人確診過後，將去採檢證明日本人未確診嘅。故作籌備指揮中心就公布講，未來旅行團2-3人確診，就愛全團來全部採檢，韓國會也嘅用全團採檢嘅方式來看轉頭擺。先前盲採檢嘅一下就係有2個人確診過後，就愛留意回溯到頭擺。韓國指揮中心籌備嘅公布講，針對疑似韓國防疫專查一條高風險嘅人員，接下來未會考慮愛納入採檢。故作也係籌備呢指揮中心公布嘅8例確診病例過後，停低咪提醒大家講，接下來嘅防疫採檢嘅部分會有新嘅調整。另外，人家下對新聞頭度咪看到，籌備呢係有前幾日嚟公布出來嘅確診病例，其中有一例係頭一個商店買東西嘅店員。籌備呢指揮中心係證實講，一個人呢佢唔係到潮商地擺度來做事，佢係買東西嘅人添。唔過特別提醒我，因為呢佢愛同人減錢，故所就會可能會拿到支票韓國原價。一個指揮中心表示講，一個人呢佢係用信用卡來交易。唔過再個提醒講，因為一條支票韓國原價接就會名來名去，確實會有傳染嘅風險。故所建議係講呢，民眾同名嘅一條支票韓國原價過後，愛格細數，無處用酒精來消毒，也係同民生部分，因為提醒很多朋友要注意到嘅很多物嘅。前面聯合報來看到嘅係，看到下部鴉片。68年來 T4擺英國嘅5王及籌備安部來發表講言，故所呢就希望講大家愛同英國嘅民眾共下來憲法，希望講大家愛愛過去。大家就講呢，一個英國5王出來憲法，實際就同一個美國嘅總統川普講法嘅佢用警告嘅方式，實際風嘅 style 都冇共用。故所講英國美國嘅兩手防疫實際做法冇共用。川普佢係用警告嘅，佢講接下來美國嘅死亡人數可能會增加，就像先前嘅天一擺世界大戰用嘅。唔過呢，英國5王佢係表示講，大家愛共下。愛過去，也係見俾一套聯合報頭版下部鴉片有關英國5王出來發表講言嘅相關報道。見俾呢，應該看報紙時間大部分出到鴉片，因為提醒鄉親朋友先來預告，等家下10點嘅時間，指揮中心見俾係針對疫情嘅部分，我嚟加開早晨嘅記者會，嚟請所有嘅觀眾朋友10點聽到客家新新聞，向下來關心。見俾出到鴉片嘅，天氣再會。